হ্যালো, আসসালামু আলাইকুম, বাটপার ভাই সাব, ভালা আছইন নি রে বো? এ কিতা বে, শুয়েব, কিতা অইছে বে? আসসালামু আলাইকুম। মাইজুম ভাই সাব, তুমার কিতা? আপনে তারা কিতা কররা? ই কিতা বা, মাইজুম ভাই সাব, তুমার কিতা অইছে? ইতা মাতিস না রে, আমার অবস্থা নাই। আমারে মারিয়া উড়িয়া ইতায় রাখছইন না, আমি গাড়ি দি লইয়া আইরাম, আমারে রাস্তাত আটকাইয়া মারিয়া নাই অবস্থা। তুমারে মারছে কে? কোন রাস্তাত? তোরে। বুঝলাম না, বুঝলাম না। তুমারে মারছে কে বা, অখান কও আগে। কে মারছে ওটা কইতে আগে। ও ভাইছ রে ভাই রে, ও থাইতে গাড়িত আটকাইয়া রাস্তার মাঝে মারছইন রে ভাই। হেগে, হেগে, শফিকেও তাই নি? ওই, ও শফিকর তাইতে তারা তিন চাইর গু বাড়াইয়া আমারে উস্টাইয়া উস্টাইয়া নাই। এসাল আমি গাড়ি কুনু সুরত লইয়া আইয়া আমি অখন উসমানীত ভর্তি আছি রে বেটো। ইটা কিতা মাতো ভাই, ইটা কিতা মাতো? ওই রে উসমানী তুমরা দুই তালাত। ইস, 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 ইস। হ্যাঁ? ইটা কিতা মাতো ভাই? ওটার অত বড় সাহস অইছে তুমারে মারতো? ইতা মাতিস না রে কাবিল, ইতা যে অবস্থা করছে বালাফ আইরাম রাস্তার উপর তারা তিন চাইর গু বাইয়া রাস্তা থাকি বার করিয়া মারিয়া। দেখো নি অবস্থা বা, ওটারে খাবাইয়া বড় করলাম আমরা, ওটা তুমারে মারিলা, ইটা কিতা মাতো বা? ইতা মাতিস না রে, আমি ভাবতাম ওটার অত বড় সাহস কই দিল বা? করি, আমি বুঝতাম পারছি না রে। হ্যাঁ? তুমি কাইলো থানাত যাও, থানাত গিয়া কেস করো, গিয়া কালকেউ গিয়া কেস করো, বুঝছো নি? ও, আমি অখন তো হসপিটালো আছি, আমি ইতারে করে আড্ডি গুড্ডি ভাঙ্গিলতে একবারে, আড্ডি গুড্ডি ভাঙ্গিলতে একবারে। এ আশরাফ, তুই আগামী সপ্তাহ টিকিট কাট। চল, দেখো তো। ফাটাই দিমু, ইতারে ফাটাই দিমু। অত সাহস দিতে, অত রাস্তা জীবন খাওয়াই বড় করলাম আমরা। আমরা লাজ লাগে। ভাই রে ভাই, বুঝছো নি তো? কত বড় সাহস করছে দেখছো নি বা? তুমি কেস ভাইসাব গিয়া কালকে না নি? ও চাচারে লগে নিও, নিয়া তুমি কেস ফার্স্টটা বওয়াও। বুঝছো নি? আমরা এরাম দুইও ভাই এরাম, আমরা আগামী সপ্তাহ দুইও ভাই এরাম। কত বড় সাহস দেখাই নি বা? আরে ভাই, লাগে আমি দিমু, যত টাকা লাগে আমি দিমু ইতারে। মামলা করো, মামলা করিয়া ফাটাও নি। মামলা করিয়া আমি দিমু যত টাকা লাগে। আস্তা জীবন আমরা বাড়ি, আস্তা জীবন আমরা বাড়ি খাইয়া বড় অইছি ভাই। হ্যাঁ? কিন্তু অত বড় সাহস অই গেছে। ইতা কউকুর কল্লা রাখতাম না, কল্লা রাখতাম না, ইতা কল্লা আতরাইলিমু। আমি আইরাম আগামী সপ্তাহ, তুমি চিন্তা করিও না, বড় অইছো। অইছো, অইছো। এই, এই, তুমরা নিরায় অও, তুমরা নিরায় অও বা। আগে বুঝি দেনে বিষয়টা কিতা অইছে, তুমরা বুঝতায় কিতা বা, বুঝতায় কিতা? তুমি ইতা আমরা ডরাই না, বুঝছো নি? তুমি বুঝতায় কিতা? বিষয় কিতা করো তাই ভাই সাব, আর হুনতায় নি, আমারে মারিলাইছে, আর কিতা বিষয় কিতা? আমার ভাইরে মারিলাইছে, দেখরায় নি, কিতা অবস্থা অইছে, দেখরায় নি তুমি? তুমরা চিল্লাইও না, তুমরা চিল্লাইও না, বা। এ শুয়েব, তুই আমারে বালা ঠিকে বুঝাইয়া কছাইন রে, বুঝাইয়া কইয়া তুই নিরা থাক, দেখি কিতা বয়। কিতা অইছে? আচ্ছা, বালাফতা আমি আইরাম গাড়ি লইয়া খালি সড়কর মুড়াখানো ওখানো মারছি, আখতা মোটরসাইকেল তারা তিন চাইর খান লইয়া ভাইসাব বাড়ি আর বাড়ি তুমছে আমারে মাইর। কুনু সুরত আমারে ওরা বাঁচাইয়া লইয়া আগলো, সামনে আমারে তারা ডাইরেক্ট নিয়া উসমানী তো কুনাকুনি লইয়া বারাইয়া গেছে, নিয়া ভর্তি করছে। আচ্ছা, আচ্ছা, এখন বুঝছি কিতা অইছে ঘটনা। যে কামিল কিতা কস তুই? কত বড় সাহস করছে দেখরায় নি তুমি। মাইজুম ভাইসাব মারিলিছে, উতারে খাবাইয়া বড় করলা, আজকে উতায় দেখো তুমার, ইতা চাচার ঘরর বাইর নি বা? আশরাফে কিতা কস রে? চিন্তা থাকি, বাস থাকি চিন্তা বড় অই গেছে। ইতারে অত সুজা ছাড়া যাইতো না। ইতারে জেল খাটাইমু, যত টাকা লাগে আমি দিমু। আড্ডি উড্ডি ভাঙ্গিয়া নদীর মাঝে ভাসাইয়া দেও ইতারে। আমি ইলা বুঝছিলাম না রে ভাই, আমার উপরে যে তারাই আমার খবর। এ আশরাফ, তুই টিকিট কাট, আগামী সপ্তাহ তুই টিকিট কাট। আইরাম দেশো, আগামী মাসো আইরাম, মামলা করো। একটা না মামলা, পাঁচটা করো। পাঁচটা না 20টা মামলা গিয়া কাইল বওয়াইবায়। মাইজুম ভাইসাব, তুমি মামলা গিয়া কালকে পাঁচটা বওয়াইবায়। আচ্ছা, আমি রিপোর্টটা লইলাই, রিপোর্টটা লইয়া গিয়া থানাত যাওয়া লাগবো, নাইলে অইতো নায়। তুমি রিপোর্ট লইয়া তুমি কালকে থানাত গিয়া ডাইরেক্ট গিয়া কেস করবায় পাঁচটা, বুঝছো নি কথা? যত টাকা যায় দিমু আমরা, তুমি ইতা চিন্তা করিও না। কত বড় সাহস। আচ্ছা। এই যে কিতা লইয়া করছে? ও রাস্তা ওখান লইয়া নি, রাস্তা ওখান লইয়া। ও তো রাস্তা ওখান লইয়া, ও মাই, রাস্তা ওখান লইয়া, ও লোক সারেরও না ইখান লইয়া। কয়দিন যায় ঠান্ডা, আবার উছলে। দুই দিন যায় ঠান্ডা, তে সাইড। আরে, ওই সময় কইলাম না বা, তুমি একলা যাইও না দেশো, তুমি একলা যাইবা লাগে দেশো, পাগল দেখো তো দেশো তুমি। বুঝছিলাম না রে, আমি তো বুঝছিলাম না। হ্যাঁ? আমরা বিদেশ করি মানতে ওটা করুন। দেশো আইরাম আগামী মাসো। আমি তো বুঝছিলাম না রে, নিজর মাইজুম ভাইসারে একলা পাইয়া দেখো, কিতা করছে ভাই তাই বাদে, কত বড় শয়তান ভাই তাই বা, হ্যাঁ? ইতার আড্ডি গুড্ডি করে ভাঙ্গিলিমু, আড্ডি গুড্ডি ভাঙ্গিলিমু, আরাম আগামী সপ্তাহ কইও। এই। কইও, কইন্তারে কইও বাড়ি থাকতা কইও। নিরাই থাকবে, নিরাই থাক, ভাই গুতায় মাইর খাইছে রে বা, বুঝরাম, আমারও তো জ্বলের বে ভিতরে। বুঝছো নি? আশরাফেও যেখান কর যে নে, গাঙ্গো ফালাই দিত। ঠিক আছে রে, তোমরা বুঝরাম, তোমরা আচ্ছা, এখন বড় ভাই যা, তুমি গেলে তাইও না, বস্তাত বইরা, বস্তাত বইরা, বস্তাত বইরা আগে, গাঙ্গো ফালাই মিলে মানতে, এটা মানতে। বস্তাত ভরিয়া। যা, তোমরা উত্তেজিত হইও না, তোমরা উত্তেজিত হইও না, তোমরা উবা নিরাই থাকো, নিরাই থাকো। গাঁও ও, এটা করছে, এটা তোমরা যদি দেখতায়, তোমরা বুঝবায় না রে, আমি তো ভাই সাহেব রে, ভাই, এটা কিতা করছে রে ভাই, এটা করবো করে রে ভাই। এ আশরাফ, তোর ওখান থাকি মনে হয় জুয়ার রে, তুই ওটা মিউট করিয়া জিও করার বার। তোর ফোন, তোর ইম্পর্টেন্ট সময় তোর ফোনে জিও করে। ওটা মিউট করলে এবলা দেখিছান, ঠিক আছে নি? আমার কানে তো দুইটা আর আওয়াজ। খুলিয়া দেখছান? ইতারা বা হুনো, হুনো ভাইসাব, বুঝছো নি? ইতারে ইলা ছাড়িয়া দেওয়া অইতো নায়। তুমি ভাইসাব কালকে যেছাড়া পারো, থানাত যাও, কে মামলা করো, মামলা কইরা ইতারে ধরাইয়া আনিয়া আনি ইতারে জেল খাটাই লাগবো। ইতার বেশি সাহস বাড়ি গেছে একবারে। ইতার বেশি বাড়ি গেছে রে। আর একদিন ওলা সন্ধ্যার সময় আমারে আক্রমণ করতে চাইছে, আমি বুঝছি, কিন্তু আমার লগে এরা আছিল করে লন্ডন আরো দুই তিনজন গাঁওর, আমরা টাউনরও এরা আর লাগে আর সইছে বুঝছে না। ইতা শয়তান, শয়তান ফুয়াইন্তরে দেখবায় নে কিতা করি, বুঝছো নি? খালি আইতে দেও খালি, তুমি খালি থুড়াও ওয়েট করো। সামনের সপ্তাহ আইরাম আমি, তুমি চিন্তা করিও না। একলা পাইয়া ও অখন ইতা করি লইছে, বুঝছো? তোমারে কইছিলাম ওই সময় বলে তুমি একলা যাইও না, তুমি একলা যাইবা। আমি তো বুঝছি না রে, আমি তো অত তো আমি বুঝছি না যে নিজর রক্ত গিয়ে হতা করবো বে। এই, এই, জরুরি সময় তো সাহস নাই, ফুয়াইন্তে সামনে মাততা, ফুয়াইন্তে না, বুঝলাম না। ও আফার আচ্ছা, ফুয়াইন্তে তোমার নিরাই, নিরাই নাই, নিরাই থাক কামিল। বুঝি দেনে বিষয়টা, পঞ্চায়েত আছইন, বুঝছো নি? মাইর আমরার ভাইয়ে খাইছে, আগে দেখি পঞ্চায়েতে কিতা কইন, গোষ্ঠীর এরা কিতা কইন। তোমরা খালি যাওগি কেস করতায়, কেস করতায়, কেস বাদে পাইমুনে। কেস করা লাগবো, কেস করা লাগবো, আচ্ছা, জেল খাটা বহুত দিন লাগবো। ধরে ইতা করে রে, আমি তো বুঝছি না যে আইজ ইলা অইবো। ওখানে আর একদিন ওলা পাইছি মার্কেটো, হে আমার লগে মাতে না, আমি ও সময় বুঝছি গড়বড় রে, কিছু গড়বড় আছে। বাস থাকি সিন্দা গরম অই গেছে। দেশো আইরাম আগামী মাসো। ইটা তো অলহম বাড়ি গেছে বা, ইটা দেখা যায় বা। অলহম বাড়াইছে কে? অলহম তো তোমরা দুইগা, শুয়েবে বাড়াইছে, তুই বাড়াইছে, আশরাফে বাড়াইছে। আমি সব সময় কইতাম যে ইতারে লিমিটে কামাইও। হে, তোমরা না আমার চাচার ঘরো ভাইয়াইন, মাসো 30 হাজার, 40 হাজার করি দেওয়া লাগবো ইতারে। এখন দেখো নিজর ভাইরে মারছে। ও, অখন বুঝছিলাম নি ভাইসাব, আমরা ইতা আমরা বুঝছিলাম নি, ও যে বাকি দিলাম, ওগুলো তো কাটাইতে আমরা বুঝছিলাম। আমরা দিছি বা, আমরা দিছি তো, ওটাও নিজর বুলিয়া দিছি না নি বা আমরা বা ইতারে বা। আজকে উতায় আমরা খাইয়া, এবার আমরা রেখে দেবার ফুল করে। এখন দুষ হইছে, দুষ খাইয়া ফুস হইছে নি? বুঝরাম, ইতারে ছাইড়াইতাম না মনে কইরো। ছাইড়াইতাম না, ফুয়াইন্তরে কইও। তোমরা আমার কথা কোনোদিনও মানলায় না। আমার কথা মানলায় না কোনোদিনও। বিলে ইতারে একটা লিমিটও রাখা দরকার। তোমরা কইলা বিলে নিজর চাচার ঘরো ভাই, নিজর ইতারে খাবাই, না খাওয়াইলে কারে খাবাইতাম? এখন তোমরার ভাইয়ে ঘুরে ফিরছে। এখন কিতা দুষ খাইয়া ফুস হইছে এখন? বাইরে বুঝছিলাম না রে বাবা, বাইরে মারছে, কিতা হইছে? বুঝছিলাম না, নিজে না খাইয়া খাবাইছিলাম যা। কাপড় ফিন্দো, বালা খাউক, ফাইজং চাউল দি ভাত খাউক। অখন বুঝছিলাম নি, ফাইজং চাউল যে খাবাইয়া যে ইতা অইবো করি বুঝছিলাম নি। আচ্ছা, পাইমুনে রে বাবা, ভাইসা, পাইমুনে, ও ছোট ভাই, তুমি টিকিট করো। ট্রিটমেন্ট দেখাও, কেস করো গিয়া কালকে। এ আশরাফ, তুই কিতা কস টিকিট করতে? টিকিট করিয়া কিতা করতে তুই? টিকিট করিয়া মাইরে ভাই, যাওয়া লাগবো। ইতা উঠতে হইবে। ইয়া কিতা করতে তোমরা? যাওয়া লাগবো, ফুয়াইন্তরে ফিটিয়া হগুরা আড্ডি গুড্ডি ভাঙ্গা লাগবো ইতারে। এই, ইতা আড্ডি গুড্ডি, ইতা মাত মাততো না তোমরা, বুঝছো নি? তোরা ঠান্ডাও, ঠান্ডাও গরম। না, না, ইতারে উঠাই দিতাম, ইতারে দুনিয়াতে উঠাই দিতাম। এ আগে শুয়েব ঠিক হোক দিনে, শুয়েব ঠিক হইলে বাদে যেটা করি করমুনে, তোমরা পাগল হইও না এখন। কত বড় সাহস করছে, হ্যাঁ? তোমরা পাগল হইও না। তো আছইন নানি, পঞ্চায়েত আছইন নানি, সৌ সমাজ আছে নানি? ইখানো আবার, ও ভাইসাব, ইখানো আবার কইছে, মারিয়া আরো তোমার আছে নানি ভাইয়াইন অকল, এরারে ডাক দে, দেখি কিতা করতে পারস। আমি কই, আচ্ছা রে, কইও, আমি তো হুশও নাই। বাড়িত থাকতো কইও, খালি কইও, বাড়িত থাকতো কইও, ইন্টারে। বাগতো না, খালি কইও, খালি কইও, বাগতো না। বুলে, আয়রো তোর বাপাই না। তোমরা শান্ত, তোমরা শান্ত, আমার কথা হুনো। ও যেনে কামিলে, তুই যেনে কইরে রে ভাই, আর আশরাফে যেনে কইরে, তোমরা যাইতায় গি টিকিট কাটিয়া গিয়া থানাত গিয়া কেস বওয়াই দিতা 7টা 10টা, ইতা করিয়া কুনু ফায়দা অইতো নায় বে। আইজকাইল লন্ডনি যে সময় পরিবার দেখইন মাইর করইন দেশো গিয়া, তারার তো লাভ অয়। পুলিশ স্টেশনো তোমরা যাইবায়, গিয়া 7টা গিয়া বওয়াইবায়, তারা তো মনো করবো যে না, আমরার আর কুনতা লাগতো না। অউ কেস থাকি, আমরার গেছ থাকি খাইবো একটুক বলন, হউ পার্টির গেছ থাকিও খাইবো বলন। তো কেস আমরা, তোর নিজর দেখা বে কামিল। অউ যেনে লাগাবাড়ির, অউ যেনে ভাইসাব থাকইন আমেরিকা, 10 বছর অইগেছে কেস গাইরা জাগার, এবো কেস চলের। ইতা কেস উস করিয়া কুনু ফায়দা নাই, ইতা বেকার টেকা ফালানি। দেখি দেন আগে পঞ্চায়েতে সৌ সমাজে কিতা কইন। আর তারা যেখান কয় রে ভাই, আর তোরে আমরারে যখন বুঝ দে, তুই কামেলর যদি বুঝয় না, আশরাফর বুঝয় না যে আমার ভাইরে মারছে, এটা আমরা বুঝ মানি না, তে আমরা একদিন কুনতা করতে পারলে করমুনে, ওলা রাখি দিমু। ভাই সাহেব, পঞ্চায়েতে কিতা করতে, ইতা আমরার জাগাতে, ইতা আমরা ডিসাইড করতাম। আমি কইছি বা, ওই দিনে বড় হইছে মাতরা যেরা, ঠিক আছে, বালা কথা। তুমি পঞ্চায়েতে ইনো কিতা করিলিবা আর বা? হ্যাঁ? পঞ্চায়েতর কথা তুমি খালি ও বাদ দিলাইতে ইতারে। ইতারে শিক্ষা দেওয়া লাগবো। শিক্ষা তো দিতাই বে, আইন গিয়া কেস করিয়া কিতা ফায়দা হইতো? তো যাইবায় থানাত, আইবায়, যাইবায় থানাত, আইবায়, যেদিন যাইবায়, 10,000 টেকা, 5,000 টেকা, 15,000 টেকা করি দিয়া আইতে হইবায়। ইটা তো নিয়ম। ইটা ই টেকা ফালাইয়া লাভ আছে নি? কছাইন আমারে। টেকা ফালাইয়া তো লাভ নাই। পঞ্চায়েতরে বাইন্দা ফিটার দরকার, পঞ্চায়েতরে বাইন্দা ফিটার দরকার, বুঝছো নি? পঞ্চায়েতে যদি যেখান কইন, আমরা যদি তোমরা দুইও ভাইয়ে আর আমার যদি বুঝয় না, বিলে ভাই আমরা ই বিচার মানি না, যেলা আছে ওলা থাকউক, আমরা পাইমু না ইটা। না কিতা? অইব। অইব না নি? মাতো, মাতো, তুমি মাতো, তুমি মাতো। যাই হোক, শুয়েব, হুন রে ভাই, তুই চিকিৎসা করা, আর বারইস উরইস না, বুঝছত নি? আর ও ইয়োরে ফাটাইরাম, কামিলর ও হালাটালা উতারে ফাটাইরাম, আর আশরাফর যে ও যেনে খালার ঘরো ভাই, আমরার আশরাফর লগে চলতো যেনে, তারেও ফাটাইরাম। আচ্ছা, তারা আর হসপিটালো। আর এই কামিল, তুই ঠান্ডা অয় রে ভাই, আশরাফ ঠান্ডা অ। আমারও রক্ত গরম অই গেছে, বা রক্ত গরম করিয়া তো অয় না। ওই সময় ঠান্ডা থাকিয়া তোমরা ঠান্ডা মাথায় চিন্তা করো জিনিসটা, বুঝছো নি কথা না? এই শুয়েব, তুই যাইস না, থানা টানা যাইস না রে ভাই, তুই চিকিৎসা করা, চিকিৎসা করিয়া তুই বাড়ি যা, আর আমরা অন থাকি ব্যবস্থা কররাম কিতা। ভাই সাহেব, অখন যদি বাড়ি যায়, কালকে আক্রমণ করে যদি আপনার আইতে আইতে সময় তো কিতা আরে, কামিলর হালাটালা যাইবো বে, আর জিও যাইবো লগে, তুই চিন্তা করিস না। অত সাহস অইছে না তোমারে আর অনো আর দিত, অত সাহস অইছে না। তুমি ইখান চিন্তা করিও না, বুঝছো নি? আমি ফোন দিরাম। সময় লাগতো নায়। আমি দেশো ফোন দিরাম, আমার ফ্রেন্ড বন্ধুরে ফোন দিরাম, তারাও যাইবো নে, বুঝছত নি? তে আর তুই চিকিৎসা কর রে ভাই, তুই আর জিও করিস না, বেশি মাতিস না। আমিও ঠিক অই যাই, আমিও লানি দিমু নে, উবা আমারেও, আমিও দিমু নে ভাই সাহেব, আও আপনার, আমিও তুমি অনো সুস্থ অও, তুমি সুস্থ অও, ইটা পাইমু নে, বুঝছো নি কথা? তুমি টেনশন করিও না। আমার ভাইয়ে মাইর খাইছে, ওখান তুমি মাইন্ডো রাখো, আমার ভাইয়ে মাইর খাইছে, আর কেউ না। আমার ভাইয়ে মাইর খাইছে, মাইর ইটা ফুজাইন কিলা, ইটা আমি জানি বালা করিয়া, বুঝছো নি কথা? আচ্ছা বে, তোরে কিতা কইলাম বে কামিল, তোর খালি রক্ত গরম। দেখো নি, আশরাফে কত সুন্দর করি মাতের, নিরাই বইতে আছে, তুই খালি অত চিল্লাচিল্লি করস কেনে? কামিলে বুঝছে রে বাবা, বড় ভাই সাহেব, হে বুঝে, এর লাগি একটু, হে নু পাগল নু আমার, এর লাগি রে বাবা ভাই সাহেব, বুঝছো না নি? বুঝছি তো বে। এখন ভাই সাহেব রে, কতখান, কত মাইর মারছে তুমি চিন্তা করায় নি? এ চাচার ঘর ভাই ইয়া, কতখান গাদ্দারি করছে, চিন্তা করায় নি তুমি? ইটা তো পাইমু নে বে, আমি তো কল্পনাও করছি না জীবনে চাচার ঘরো ভাইয়াইন্তে যেনে আমরার ভাইগুর উপরে আত তুলিবো। যেতারে আমরা খাবাইয়া বড় করলাম, এখন দেখা যায় সিঙ্গল বাঁশ থাকি বড় অই গেছে। আর আমরা বাঁশ আর তারা সিঙ্গল অকল আছিল, এখন তারা আমরার থাকি বড় অই গেছে। কিন্তু তারা বা করমু নে, বা করমু নে, তারার তো সাহস বাড়ছে। চুর চুর চুরটামি করিয়া খাইতে অইবো। ওতারে আমরাও খাবাইয়া বড় করলাম। দেখবে নে, দেখবে নে, তুই যে সময় ফোন দেস, ও তারার বড়গুরে, উল্টা কইবো যে, "না, ভাই সাহেব, ইটা বুঝছে না, মাইনষর সাল্লা, এই না সেটা।" এ কামিল, তুই ফোন ধরিস না, তার তোরে ফোন দিলে, বুঝছত নি? তোরে খালি ফোন দেখ দো। ই তো জানি, বড়কে তো ফোন দিবো। বড়কে ফোন দিয়া তো অনে কইবো, "ভাই সাহেব, ইটা বাদ দিলাও রে বা। ইটা বুঝছে না।" ইটা তো কইবো। আচ্ছা, তে আমি ফোন লাগাইরাম এখন, তে তোমরা রাখি দেও, আমি আচ্ছা, ভাই সাহেব, আমি রাখি দিই, আমার ডাক্তার আইবো এখন। কামিল, তুই একটা ব্যবস্থা কর। তুমি ও ডাক্তার দেখাও, টেনশন করিও না। আর কিলা কিতা করা লাগে না করা, ইটা আমরা ফোনে তোমারে কইমু নে। অনে আর তুমি টেনশন করিও না। আচ্ছা, আশরাফ ভাই, তুই চিন্তা করিস না, আমি আছি, আমি দিরাম ফোন, আর কামিলে দের ফোন। আর তোর জিও মামুর ঘরো ভাই ওগুর লগে চলতে ওগুরে একটা ফোন করিয়া কই যাইতো। তারে ফোন দিলাম। ফোন দিলাম, আমি ফাটাইরাম, তুমি টেনশন করিও না। আমার হালা দুলা আছে, সবরে ফাটাইরাম। চিন্তা করিস না, ভাইয়ান আছি, ভাইয়ান আছি। দরকার হয় এগুরে কামিলে ফাটাইমু নে দেশো, সামনের সপ্তাহ। আচ্ছা, বুঝছত নি? তুমি রেস্ট করো। ওকে, রাখি দেও, বড় অইছে, কালকে আমি আইরাম লাঞ্চে তোমার ঘরো। ওকে। ও, ওকে, আও রে ভাই, না, ওকে, ওকে। রাখি দেও।